โรม บทตี้ 9 ข้าเจ้าอู้ต๋ามความจริงในพระคริสต์ ข้าเจ้าบ่ได้จุ ใจ๋สำนึกผิดชอบของข้าเจ้าเป๋นพยานฝ่ายข้าเจ้า โดยพระวิญญาณบริสุทธิ์ตวย ว่าข้าเจ้ามีความตุ๊กข์หนักและเสียใจ๋เสมอบ่ได้ขาด ย้อนว่าข้าเจ้าปรารถนาจะหื้อข้าเจ้าเองถูกสาปหื้อตัดขาดจากพระคริสต์ ย้อนว่าหันแก่ปี้น้องของข้าเจ้า คือญาติของข้าเจ้าต๋ามเนื้อหนัง หมู่เขาเป๋นคนอิสราเอล ได้ฮับก๋านทรงหื้อเป๋นบุตรของพระเจ้า และสง่าราศี และบรรดาพันธสัญญา และก๋านทรงประทานพระราชบัญญัติ และก๋านปรนนิบัติพระเจ้าต๋ามพระสัญญาตังหลาย ทั้งบรรพบุรุษก็เป๋นของเขาตวย และพระคริสต์ก็ได้ทรงถือกำเนิดต๋ามเนื้อหนังในเจื๊อจาติของเขา พระองค์ผู้ทรงอยู่เหนือสารพัด ผู้ซึ่งพระเจ้าจะทรงโปรดอำนวยอวยพรเป๋นนิตย์ เอเมน แต่บ่ใจ้ว่าพระวจนะของพระเจ้าได้ไร้ประโยชน์ไป ย้อนว่าเขาตังหลายตี้เกิดมาจากอิสราเอลนั้น หาได้เป๋นคนอิสราเอลแต๊กู้คนไม่ และบ่ใจ้ว่ากู้คนตี้เป๋นเจื๊อสายของอับราฮัมเป๋นบุตรแต๊ของต้าน แต่ว่าเขาจะฮ้องเจื๊อสายของเจ้าตางอิสอัค คือว่าเขาเหล่านั้นตี้เป๋นบุตรต๋ามเนื้อหนัง จะนับเป๋นบุตรของพระเจ้าบ่ได้ แต่บุตรแห่งพระสัญญานั้นจึงจะนับเจื๊อสายได้ ย้อนว่าพระวจนะแห่งพระสัญญามีว่าดังนี้ คราวนี้เฮาจะมา และนางซาราห์จะมีลูกจาย และบ่ใจ้เต้าอั้น แต่ว่านางเรเบคาห์ก็ได้มีครรภ์กับจายคนนึ่งตวย คืออิสอัคบรรพบุรุษของเฮา แม้ก่อนลูกนั้นบังเกิดมา และยังบ่ได้กระทำดีหรือชั่ว เพื่อพระดำริของพระเจ้าในก๋านทรงเลือกนั้นจะตั้งมั่นคงอยู่ บ่ใจ้ต๋ามก๋านเยียะ แต่ต๋ามซึ่งพระองค์ทรงฮ้อง พระองค์จึงทรงตรัสแก่นางนั้นว่า ปี้จะปรนนิบัติน้อง ต๋ามตี้มีเขียนไว้แล้วว่า เฮาก็ยังฮักยาโคบ แต่เฮาได้จังเอซาว ถ้าจาอั้น เฮาจะว่าจาใด พระเจ้าบ่ทรงยุติธรรมกา ขอพระเจ้าบ่ดียอมหื้อเป๋นเจ้นนั้นเลย ย้อนว่าพระองค์เคยตรัสกับโมเสสว่า เฮาประสงค์จะกรุณาผู้ใด เฮาก็จะกรุณาผู้นั้น และเฮาประสงค์จะเมตต๋าผู้ใด เฮาก็จะเมตต๋าผู้นั้น ย้อนว่าจาอั้น จึงบ่ขึ้นแก่ความตั้งใจ๋ หรือก๋านตะเกียกตะกายของเฮา แต่ขึ้นอยู่กับพระเจ้าผู้ทรงสำแดงพระกรุณา ย้อนว่ามีข้อพระคัมภีร์ตี้กล่าวแก่ฟาโรห์ว่า ย้อนเหตุนี้เอง เฮาหื้อเจ้ามีต๋ำแหน่งสูง ก็เปื้อแสดงฤทธานุภาพของเฮาโดยเจ้า และเปื้อหื้อนามของเฮาถูกประกาศออกไปทั่วโลก เหตุจาอั้น พระองค์ทรงพระกรุณาแก่ผู้ใด ก็จะทรงพระกรุณาแก่ผู้นั้น และพระองค์จะทรงหื้อผู้ใดมีใจ๋แข็งกระด้าง ก็จะทรงหื้อผู้นั้นมีใจ๋แข็งกระด้าง แล้วต้านก็จะกล่าวแก่ข้าเจ้าว่า ถ้าจาอั้น เยียะหยังพระองค์จึงทรงติเตียน ย้อนว่าผู้ใดจะขัดขืนพระทัยของพระองค์ได้ โอ มนุษย์เหย ผ่อก่อน ต้านคือผู้ใดเล่า ซึ่งต้านจะโต้ตอบกับพระเจ้าได้ สิ่งซึ่งถูกเยียะขึ้นแล้วนั้น จะปิ๊กว่าแก่ผู้เยียะได้กาว่า ต้านได้เยียะข้าเจ้าอย่างอี้เยียะหยัง ส่วนช่างปั้นหม้อบ่มีสิทธิ์ตี้จะเอาดินก้อนเดียวกั๋นมาปั้นเป๋นภาชนะอันมีเกียรติอันนึ่ง และภาชนะอันบ่มีเกียรติอันนึ่งกา แล้วถ้าโดยทรงประสงค์จะสำแดงก๋านลงพระอาชญา และทรงหื้อฤทธิ์เดชของพระองค์ปรากฏ พระเจ้าได้ทรงอดกลั้นพระทัยไว้จ๊านานต่อผู้คนเหล่านั้น ตี้เป๋นภาชนะอันสมควรแก่พระอาชญา ซึ่งเตรียมไว้สำหรับความพินาศ เพื่อจะได้ทรงสำแดงสง่าราศีอันอุดมของพระองค์ แก่บรรดาผู้ที่เป็นภาชนะแห่งพระเมตตา ซึ่งพระองค์ได้ทรงจัดเตรียมไว้หื้อสมกับสง่าราศี คือของเฮาตังหลาย ตี้พระองค์ได้ทรงฮ้องมาแล้ว บ่ใจ้จากยิวหมู่เดียว แต่จากหมู่ต่างชาติตวย จาอั้นพระองค์ตรัสไว้ในพระคัมภีร์โฮเชยาว่า เฮาจะฮ้องเขาเหล่านั้นว่าเป๋นจนจ้าดของเฮา ซึ่งแต่ก่อนเขาหาได้เป๋นจนจ้าดของเฮาไม่ และจะฮ้องเขาว่าเป๋นตี้ฮัก ซึ่งแต่ก่อนเขาหาได้เป๋นตี้ฮักไม่ และต่อมาในสถานที่ซึ่งทรงกล่าวแก่เขาว่า เจ้าตังหลายบ่ใจ้จนจ้าดของเฮา ในตี้นั้นเองเขาจะได้จื้อว่าเป๋นบุตรของพระเจ้าผู้ทรงพระชนม์อยู่ และท่านอิสยาห์ได้ฮ้องประกาศเรื่องหมู่อิสราเอลตวยว่า แม้พวกลูกอิสราเอลจะนักเหมือนเม็ดทรายตี้ทะเล แต่คนตี้เหลืออยู่เต้าอั้นจะรอด ด้วยว่าพระองค์ทรงหื้อก๋านนั้นสำเร็จ และจะหื้อสำเร็จโดยเร็วพลันในความชอบธรรม ย้อนว่าองค์พระผู้เป๋นเจ้าจะทรงหื้อก๋านนั้นสำเร็จโดยเร็วพลันบนพิภพนี้ และต๋ามตี้ท่านอิสยาห์ได้อู้ไว้ก่อนว่า ถ้าองค์พระผู้เป๋นเจ้าแห่งจอมโยธาบ่ได้ทรงเจื๊อสายไว้หื้อเฮาพ่อง เฮาก็จะได้เป๋นเหมือนเมืองโสโดม และจะเป๋นเหมือนเมืองโกโมราห์ ถ้าจาอั้นเฮาจะว่าจาใด จะว่าหมู่ต่างชาติตี้บ่ได้ใฝ่หาความชอบธรรม ก็ยังได้ฮับความชอบธรรม คือความชอบธรรมตี้เกิดขึ้นโดยความเจื้อ แต่หมู่อิสราเอลซึ่งใฝ่หาพระราชบัญญัติแห่งความชอบธรรม ก็ยังบ่ได้บรรลุต๋ามพระราชบัญญัติแห่งความชอบธรรมนั้น ย้อนว่าอะหยัง ย้อนว่าเหตุตี้เขาบ่ได้แสวงหาความเจื้อ แต่แสวงหาโดยก๋านเยียะต๋ามพระราชบัญญัติ เขาจึงสะดุดบ่าหินตี้หื้อสะดุดนั้น ดังตี้มีเขียนไว้แล้วว่า จงผ่อเต๊อะ เฮาได้วางบ่าหินก้อนนึ่งไว้ในศิโยน ซึ่งจะเยียะหื้อสะดุด และบ่าหินก้อนนึ่งซึ่งจะเยียะหื้อต้าว แต่ผู้ใดตี้เจื้อในพระองค์นั้น จะบ่ได้ฮับความอับอาย